దేవుని కంటే ఈరోజు చాలామందికి చాలా దైవాలు ఉన్నాయని, ఏది మనుషులే దైవాలు అయిపోతున్నారు, ఉద్యోగమే దైవం అయిపోతుంది, వ్యాపారాలే దైవం అయిపోతున్నాయి. దేవుని కంటే లోకములో ఉన్న వాటిని ఎన్నిటినో ప్రేమిస్తున్నావు. లోకంలో ఉన్న ప్రేమలు ఉన్నాయి, కానీ దేవుని కంటే అధికంగా దేనిని ప్రేమించకూడదు. నీ కుటుంబాన్ని ప్రేమించాలి, నీ భార్యను నీ భర్తను ప్రేమించాలి, నీ పిల్లలను ప్రేమించాలి, నీ తల్లిదండ్రులను ప్రేమించాలి, నీ తోటి వారిని ప్రేమించాలి, నీ స్నేహితులను ప్రేమించాలి. ఇదంతా వాస్తవమే, లోక ప్రేమలు అవసరమే. లోకంలో ఉన్న వారిని ప్రేమించాల్సిందే. ప్రేమ లేకపోతే జీవితం ఆనందంగా ఉండదు, కుటుంబాల్లో ఐక్యత ఉండదు, సమాధానం ఉండదు, నెమ్మది ఉండదు. అందుకే అన్నిటికంటే శ్రేష్టమైనది ప్రేమ అన్నాడు. కానీ ఈ ప్రేమ నీకోసం తన స్వరూపాన్ని మార్చుకొని వచ్చిన దేవుని మీద ప్రేమ చూపించాలి.